나 감자인데 구석에 방치하니까 온몸에 독품고 싹이 나잖아. 징그러워. 제발 보관할 때 사과 한 개만 같이 넣어도 절대 싹 안 난다고. 나 무인데 비닐봉지자 막 던져뒀지만 수분 다 빠져서 바람 든 거 안 보여? 제발 잎사귀 자르고 신문지에 돌돌 말아 보관해. 아삭아삭하게 살고 싶다고. 나 콜라 페트병인데 대충 세워놔서 탄산 다 빠졌잖아. 완전 설탕물 됐어. 제발 뚜껑 꽉 닫고 거꾸로 뒤집어서 보관해. 끝까지 톡 쏜다고. 나 캔 옥수수인데 뚜껑 닿으면 제발 캔째로 넣지 마. 금속 다 부식돼서 건강에 안 좋단 말이야. 유리 밀폐 용기에 옮겨 담으라고. 그래야 신선하다고. 다음엔 다른 애가 참견하러 올 거야.